เรื่องปุดตื่น ลุงต๋าอยู่ตั๋วคนเดียว ตั้งบ้านอยู่ติดถนน วันนี้ก็อารมณ์ดีเป๋นพิเศษ ใส่ก้าสะหลงผิววิดๆ อยู่บนบ้าน เปิดหน้าต่างออกผ่อไปตางถนน แล้วแกก็ต๋าลุกวาว เมื่อหันแบงค์ 20 บาทตกอยู่ก๋างถนนตี้หั้น แกก็ใค่หัวโฮะโฮะ ลากลอยมาเถิงบ้านแต่เจ๊าเลยเว้ย แต่แล้วแกก็ต้องตกใจ๋สุดขีด เมื่อหันย่าสาหิ้วซ้าเตียวอยู่หัวถนนเพื่อจะไปวัด ใก้จะเถิงแบงค์ 20 อยู่แล้ว จะล่นออกประตู๋บ้านก็คงบ่ตันย่าสาเป๋นแน่แต๊ แกก็ฟั่งตัดสินใจ๋กระโดดออกป่องหน้าต่างอย่างเร่งรีบ สะหลงก็ก้องติดขอหน้าต่าง เหลือก้าตั๋วล่ำก้าม บ่ได้ใส่เสื้อผ้าสักอย่าง แกก็ฟั่งล่นไปเก็บแบงค์ 20 ซึ่งย่าสาก็ก่ำลังเตียวมาเถิงปอดี ย่าสาหันลุงต๋าป่วยตั๋วล่นมาหา ก็หุยขึ้น เอิ้นเสียงดังว่า จ้วยกำ จ้วยกำ โจ๋รบ้ากาม จาวบ้านก็ปากั๋นออกมาผ่อ หันลุงต๋าป่วยตั๋วบ่ใส่เสื้อผ้า อยู่ต่อหน้าย่าสา ก็ปากั๋นยับไว้ เอาตั๋วไปส่งป้อหลวง ลุงต๋าจะแก้ตั๋วอย่างใด ใผก็บ่เจื้อ มันเป๋นความผิดซึ่งหน้า หลักฐานก็ชัดเจนคือบ่ใส่เสื้อผ้า ป้อหลวงก็สั่งปรับลุงต๋าเหีย 100 บาท เอาเข้ากองทุนหมู่บ้าน แล้วก็เตือนลุงต๋าว่า จะไปเยียะอย่างอี้แหมซ้ำเน่อลุงต๋า ถ้าเยียะแหมครั้งนะ จะยับไปส่งตำรวจแล้วเน่อ ลุงต๋าก็ฮับกำ จ่ายตางก้าปรับไป 100 บาท แล้วก็ลงบ้านป้อหลวงไป ปากก็จ่มว่า ได้ 20 เสี้ยง 100 ปุดตื่นไป 80 บาทบ่เฮ้ย เฮ้อ